เช้านี้อาอายกับพ่อจ๋าพากันเข้าวัดทำบุญวันเกิดของพ่อนก พงศกร ความอบอุ่นเต็มลานวัด เอฟซี แฟนคลับ รวมทั้งสมาชิกเสียงวิหก พากันเข้าไปร่วมบุญร่วมการร่วมงาน เบิ่งแล้วมีความสุขได้ฮอยยิ้มกันหมดทุกคน ทักทายสวัสดีเอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับเจบ่าวลาวอีกแล้ว ช่วงนี้ก็สลับสับเปลี่ยนกันระหว่างเรื่องราวของน้องธิดาลาว แล้วก็เรื่องราวของอาอาย สกุณพร ลูกสาวของพ่อนก พงศกร เพราะว่าช่วงสองสามมื้อนี้มีข่าวๆ ค่อนข้างว่าพ้นเด่นเนาะ โดยเฉพาะคือน้องอาอาย สกุณพร กับพ่อนก พงศกร ก่อนหน้านี้ประมาณ 4-5 วันก็เป็นวันเกิดของลูกสาว พ่อก็จัดงานเซอร์ไพรส์ให้เนาะ แล้วมาปัจจุบันนี้มาเป็นวันเกิดของพ่อ ลูกสาวก็พลาดบ่ได้ ยืนเคียงคู่พร้อมเคียงข้างพ่ออยู่ตลอดเวลา บ่ว่าพ่อจะเฮ็ดหยัง บ่ว่าพ่อจะคิดหยัง บ่ว่าพ่อจะเจอปัญหาเรื่องหยัง คือลูกสาวอาอาย สกุณพร พร้อมที่จะยืนเคียงข้างกันตลอดไป ว่าซั่นเด้ เช้านี้ก็มีคลิปหนึ่งเนาะ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับลูกสาวอาอายของพ่อนก พงศกร ได้ออกมาโพสต์เคลื่อนไหวอวยพรวันเกิดให้กับพ่อเพิ่น ได้อ่านแล้วเจบ่าวลาวก็เลยได้เฮ็ดคลิปก่อนหน้านี้ ก็หวังว่าเอฟซี แฟนคลับทุกๆ คนก็คงจะได้รับรู้กันเบิดทุกคนแล้วแหละว่าลูกสาวคนนี้จะบ่มีวันเฮ็ดให้พ่อนก พงศกร เสียใจเป็นอันขาด ตื่นขึ้นมาเช้านี้ ความจริงแล้วการเคลื่อนไหวนะเห็นแต่มื้อวานนี้เรียบร้อยละ พ่อนก พงศกร กับทีมงานพากันได้ไปเตรียมอยู่ที่ทั้งวัดทั้งวาเนาะ แล้วมามื้อเช้านี้ก็พากันไปถวาย ตามที่เจบ่าวลาวเบิ่งแล้วมันเป็นต้นเงินต้นคำเนาะ แต่ความจริงแล้วมันก็เป็นต้นเงินธรรมดานั่นแหละ เอาเงินไปห้อยใส่เป็นต้น เป็นต้น เฮ็ดเป็นกิ่งก้านใบออกมาเนาะ บ่ฮู้ทางประเทศไทยเขาเจ้าเอิ้นหยัง แต่ว่าทางลาวเอิ้นว่าต้นเงินต้นคำนั่นล่ะเนาะ พากันเอาไปถวายวัดเพื่อเป็นสิริมงคลในวันเกิด ปีนี้น่าจะ 31 ปีแม่นบ่ ผู้ใดเป็นเอฟซีของเสียงวิหกบอกเจบ่าวลาวเด้อ คันบ่แม่น 31 ก็น่าจะเป็น 32 แต่เจบ่าวลาวคิดว่านก พงศกร ปีนี้น่าจะ 31 แล้วลูกสาวอาอาย สกุณพร ปีนี้ก็ทะลุเข้า 13 ปี เริ่มกำลังจะแตกสาว ท่านผู้ชม กำลังจะแตกสาว ก็ยังเป็นตาฮักเป็นตาแพงคือเก่า ลูกสาวของเพิ่นก็ตื่นมาแต่เช้าเนาะ สีหูสีตา อุ้มเอาน้องอีหยังเนาะ น้องที่เกิดใหม่น่ะ ผู้ก่อนหน้าเป็นเอื้อยกับมิลิน อันนี้ก็คือซามินบ่ น่าจะเป็นน้องซามินหรือบ่ เกิดใหม่ อุ้มเอาน้อง คนนี้จะเป็นน้องชายเนาะ อุ้มเอาน้องชายเข้าไปร่วมพิธีอยู่ทั้งวัดทั้งวาเนาะ แล้วก็มีทั้งพ่อนก พงศกร มีทั้งยาย มีทั้งย่า โอ้ หลายๆ คนเข้าร่วมนำกันอยู่ในหั้น รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน ภาพบรรยากาศอาอายกับพ่อจ๋าเข้าไปเฮ็ดบุญอยู่นำวัดนำกัน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย อยู่แนวโน้นเนี่ย สงสารค่ะ กว่าจะได้สองนะคะ แม่หนาวไหม ที่บ้านแม่หนาวกว่านี้ใช่ไหม ตอนนี้ร้อน ตอนนี้ร้อนมาก เสียงมาเสียบ แม่นยายเลย แม่นยายเลย ช่างก็สองมือนึงดอก มาแม่ใส่ผู้ถือบ้าง ใส่แว่นเร็ว ใส่แว่น ใส่แว่นเร็ว ขามันอ่อน ว้าย มันต้องมัดให้มันแน่น ขาเป็นไต มัดขาให้มันแน่น อันนี้คือการเคลื่อนไหวล่าสุดของน้องอ้ายสกุลนครกับพ่อนกพงศกรเนาะ เข้ามาอยู่ในฮ่มโพธิ์ฮ่มไทรของนกพงศกรนี่ก็เป็นระยะเวลาประมาณ 3 ปีละมั้งเนาะ 3 ปี จะเข้า 4 ปีแล้วละ สำหรับเสียงวิหคก็ก่อตั้งมาได้ปีที่ 6 แล้ว ก็บ่คิดบ่ฝันว่าปีที่ 6 นี่จะเป็นปีเงินปีทองของพ่อลูกคู่บุญอ้ายกับพ่อนกพงศกร การงานหลั่งไหลเข้ามาเทมา มีแต่คนฮักคนหอม เฮ็ดอันใดก็เป็นเงินเป็นคำ อันนี้คือความตั้งอกตั้งใจ บ่แม่นว่าทุกคนจะตั้งวงหมอลำได้ได๋ สังเกตเบิ่งบ่ ในวงวงหนึ่งนี่มีศิลปินเป็น 10 มีเป็น 10 เป็น 20 คน แต่คนที่จะออกจากวงหมอลำไปแล้ว ไปตั้งเป็นวงหมอลำของตนเองได้ มีเพียงแต่ประมาณ มีประมาณ 1% เท่านั้นแหละ เจบ่าวลาวว่านะ มีประมาณ 1% เท่านั้น มาสังเกตเบิ่งบ่ พวกเจ้าว่า ศิลปินคนนี้เคยอยู่หมอลำวงนี้ แล้วจะออกไปตั้งวงของตัวเอง มันมีน้อยที่จะประสบผลสำเร็จ แต่ว่านกพงศกรสามารถทำได้ ก็คือว่า 100 คนจะมีคนหนึ่งที่เฮ็ดได้เท่านั้นนะ อันนี้ก็คือความสามารถล้วนๆ คันบ่ซั้นบ่สามารถบริหารวงหมอลำตั้งสองวง บ่สามารถบริหารรถแห่ได้หนึ่งคัน และที่สำคัญบริหารคนเป็นร้อยอยู่ในองค์กรสององค์กรนี่ ที่สำคัญสามารถปั้นให้ลูกสาวอาอายสกุลนพรนี่ มีชื่อเสียงโด่งดังเนาะ ติดระดับแถวหน้าของหมอลำอยู่ในประเทศไทยได้ อันนี้แหละคนมีความสามารถ เพราะฉะนั้นภายใต้การนำพาของพ่อนกพงศกร ถ้าหากว่าลูกสาวอาอายเดินทางนำหลังพ่อแบบนี้ตลอดไป อนาคตที่สดใสมันรอท่าอาอายอยู่ 100% ขอให้พ่อลูกคู่นี้สุขภาพแข็งแรงเนาะ ก็ขออวยพรในนามเป็น FC คนหนึ่ง แล้วก็วันเกิดสองพ่อลูกนี่ก็เกิดเดือนเดียวกัน ก็ขอให้ร่ำให้รวย การงานหลั่งไหลเข้ามาเทมา ขอให้ได้จับเงิน 100 ล้านไวๆ ขอให้ขยายกิจการไป แล้วก็ขอให้อาอายเติบใหญ่ขึ้นมาเป็นลูกฮักหลานแพงของแฟนๆ แล้วก็ของพ่อนกพงศกรก็แล้วกันเนาะ ไผมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่า สบายดี บ๊ายบาย